ความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรมอันเป็นกำสั่งสอนของพระสัมมาสัมพุทธเจ้า ขอถวายอภิวาทแด่พระอริยสงฆ์เจ้าสี่กู้แปดจำพวก ซึ่งเป็นเนื้อนาบุญแห่งโลก กราบไหว้สาในศีลาธิคุณ สมาธิคุณ ปัญญาคุณของครูบาอาจารย์จุ๊ตนจุ๊องค์ เจริญสุขสวัสดีบรรดาอุบาสกอุบาสิกา สาธุชนญาติโยม ผู้ใคร่ในการสดับรับฟังธรรม ผู้แสวงหาความป๊นตุ๊กข์ เป๋นเปื้อนร่วมเกิด แก่ เจ็บ ต๋าย ในสังสารวัฏอันยาวนานเหล่านี้ ขณะนี้นั้นท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธในช่วงเวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา รวมเป๋นระยะเวลาอยู่ 1 ชั่วโมงตวยกั๋น และเจ้นเกยดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย โดยตี้สาธุชนญาติโยมพุทธบริษัททุกท่าน สามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบขอบพระคุณในเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ เมตตาธรรมของหลวงป้อท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ ท่านเจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ ตลอดจ๋นเถิงขออนุโมทนากับสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ตี้ได้ลิงก์สัญญาณออกอากาศ นำเอาธรรมะสู่โสตประสาทของบรรดาผู้ฟังญาติโยมทุกๆ ท่าน ณ ช่วงเวลาอันมีค่าเหล่านี้ ตลอดจ๋นเถิงการไลฟ์สดตาง YouTube Channel และสามารถติดตามรับฟังรายการย้อนหลังได้ เมื่อท่านเข้าไปสู่โปรแกรม Facebook แล้วก็เซาะหาคำว่าใต้ฮ่มพระรัตนตรัย โดยตี้สาธุชนญาติโยมทุกๆ ท่าน เมื่อสดับรับฟังธรรมแล้ว ช่วงต๊ายรายการเจริญปอนโทรเข้ามาร่วมกั๋น สนทนาปราศรัยตี้หมายเลขโทรศัพท์ 063 839 9309 063 839 9309 พุทโธวิสุทธิ์ผุดผ่องใส ตัดมูลกิเลสไกล หลีกละในสิ่ง ศรัทธาสาธุชนญาติโยมทุกๆ ท่าน ในภัทเทกรัตตสูตร พระสัมมาสัมพุทธเจ้าพระองค์นั้นได้ทรงตรัสในเรื่องของบุคคลผู้มีราตรีเดียว ความหมายของพระองค์ท่าน ถ้าเฮาจะกล่าวถึงภัทเทกรัตตสูตร ซึ่งเป็นพระสูตรที่กล่าวถึงในเรื่องราวดังกล่าว ก็อู้ถึงความเพียรที่จะต้องประกอบ หรือว่าหื้อตั้งความบ่ประมาทไว้ พระองค์ท่านได้ชี้หื้อหันเฉพาะเพียงแค่วันเนี้ยวันเดียว 24 ชั่วโมงเนี่ย เฮามีเวลาอยู่เหมือนกั๋นหมด บุคคลผู้ตี้ตั้งอยู่โดยความบ่ประมาท เป็นผู้มีความเพียร ประกอบความเพียรอยู่ ผู้ตี้มีอายุแม้เพียงราตรีเดียวก็น่าชื่นชม ความหมายของพระองค์ท่านนั้นก็หื้อเฮาท่านตังหลายนั้น ได้กึ๊ดถึงว่าอดีตเป็นสิ่งตี้ผ่านมาแล้ว อนาคตก็ยังบ่มาถึง หื้อทำปัจจุบันวันนี้หื้อดีตี้สุด คำว่าอดีตเป็น ป๋นสิ่งตี้ผ่านมาแล้วนั้น หลายๆ คนหลายท่านนั้น มักจะจมอยู่กับสิ่งตี้เป๋นอดีต อันเจ็บปวดรวดร้าว เป๋นเหตุเป๋นปัจจัยหื้อเฮานั้นต้องมีความตุ๊กใจ๋ แล้วก็วิตกกังวลไปในอนาคต ซึ่งเป๋นเรื่องราวตี้ยังบ่เกิดขึ้นเตื้อ เรื่องราวเหล่านั้นอาจจะเป๋นเรื่องราวตี้ดีก็ได้ หรือเป๋นเรื่องราวตี้บ่ดี แต่ก็เฮาก็อดตี้จะกังวลไปบ่ได้ ยกตั๋วอย่างว่า ในอนาคตเนี่ยลูกเฮาจะเป๋นผู้ตี้ใหญ่หน้ากล้าบาน มีชีวิตเป๋นอย่างใดพ่อง เขาจะประสบความสำเร็จก่อ มีเนื้อกู้เป๋นอย่างใด เฮาก็จะกึ๊ดไปหมด ใก้เข้ามาแหมหน้อยก็ตั๋วเฮาเอง เฒ่าชะแลแก่ชราใผจะมาดูแล ล้างบ่ล้างลูกเต้าก็บ่ฮู้ว่าจะเปิ้งเขาได้อย่างใด บางคนก็เป๋นขี้เหล้าเมายาเหีย บางคนก็ติดก๋านพนัน บางคนก็เป๋นคนตี้บ่เอาถ่านบ่เอาอ่าวหยังสักอย่าง จะไปเซาะหาเปิ้งใผก็บ่ได้ เปิ้งปี้ก็เจ็บต๊อง เปิ้งน้องก็เจ็บใจ๋ จะเยียะสันใดหัวใจ๋บินบ้าง ก็มีแต่ความกังวลใจ๋ อันตี้จริงถ้าเฮามีสติเหียน้อยนึ่ง และกลับมาอยู่กับปัจจุบัน ก็สิ่งเหล่านั้นมันก็ยังบ่เกิดขึ้นเตื้อ แม่นเฮาก็วิตกกังวลอยู่ว่ามันจะเกิดหยังขึ้น เฮาต้องวางแผน ก๋านวางแผนเนี่ย พุทธองค์ก็บ่ได้ห้าม ว่าถ้าหากว่าเฮากึ๊ดเถิงอนาคต เฮาวางแผนไปเนี่ยมันมีประโยชน์ ก๋านวางแผนนั้นมันก็บ่ได้หมายความหรือการันตีได้ว่าชีวิตเฮาจะเป๋นไปอย่างตี้เฮาได้วางแผนไว้ 100% บางช่วงบางต๋อนมันก็จะต้องมีก๋านปรับเปลี่ยนประยุกต์ หรือว่าก้อยตี้จะปรับหื้อมันเข้ากับสถานการณ์นั้นๆ ซึ่งมันก็บ่แน่นอน 100% ไป อันนี้คือเรื่องของอนาคต ถ้าบ่วางแผนเหียเลยก็บ่ดี แต่ถ้าเฮาวางแผนแล้วเฮาก็ก้อยดำเนินไปต๋ามสิ่งเหล่านั้น และพยายามตี้จะปรับเปลี่ยน แต่บ่ละนะ จุดหมายปลายทางตี้เฮาตั้งไว้ ยกตั๋วอย่างว่าเฒ่าชะแลแก่ชรามา เฮาต้องเก็บเงินเก็บทอง ต้องมีเงินมีทองไว้นะ เพราะว่าสิ่งเหล่านี้มันการันตีชีวิตเฮาอยู่ แต่ขณะเดียวกั๋นก็บ่ต้องไปกังวลจ๋นเถิงขนาดนั้น ตี้บ่ยอมกิ๋นบ่ยอมใจ๊หยังสักอย่างในปัจจุบัน เก็บเมียดไว้ อาตมาก็หันหลายคนหลายท่าน ยามหนุ่มยามแน่น เก็บเมียดไว้ พอเฒ่าชะแลแก่ชรามา ผลปรากฏว่าต๋าย สุดท้ายเงินเหลือไปเป๋นล้านสองล้าน บรรดาลูกเต้านะ ก็บ่มี หรือบางคนมีลูกเต้า ก็บ่ยอมจกจ่าย ขี้เหนียวขี้จิ๊ในระหว่างก๋านใจ๊ชีวิต คือมัธยัสถ์จิ๊ล้ำไป ความสุขของตั๋วเก่าก็บ่เกิด เพราะว่ากังวลว่าอนาคตจะบ่มีเครื่องต่อรอง แต่สุดท้ายแล้วพอต๋ายไปแล้วเนี่ย เงินเหล่านั้นเขาก็มาทำศพหื้ออย่างเต็มที่ เต็มที่ก็เสี้ยงอยู่ประมาณ 3-4 แสน อย่างเก่งตี้สุดละ เอาไปทำบุญโน่นนี่นั่นนะ หื้อเรียบร้อย เหลือเงินแหมเป๋นล้านป๋าย บรรดาลูกเต้าเหล่าหลานก็เอามาแบ่งกั๋นเหีย ไปใจ๊เหีย รอโอกาสตี้จะทำบุญหื้อเป๋นเตื้อต๋านะ แล้วถามว่าระหว่างตี้มีชีวิตนั้นเก็บหอมรอมริบด้วยความยากลำบาก แล้วก็บ่ได้หื้อรางวัลชีวิตตั๋วเก่าเลย บางครั้งเฮาก็ต้องไปเปิดหูเปิดต๋า ผ่อนคลาย บางครั้งก็ต้องกิ๋นอาหารตี้เป๋นประโยชน์ กำว่ามัธยัสถ์ หรือว่าความเป๋นผู้สมถะในความหมายของพระพุทธเจ้าบ่ได้หมายเถิงหื้อตระหนี่ถี่เหนียว แต่ว่าหื้อเฮานั้นดำรงชีวิตด้วยความเป๋นอยู่ตี้ฮ้องว่าบริโภคหื้อเกิดความอิ่มหนำ คือบ่หื้อตั๋วเก่าเครียดขัดจ๋นเกินไปนะ พยายามใจ๊ฆราวาส ชีวิตของความเป๋นฆราวาสเนี่ย หื้อมันมีความสุข โดยตี้เฮานั้นสุขเกิดจากก๋านใจ๊ทรัพย์ สุขเกิดจากก๋านตี้เฮาบ่เป๋นหนี้นะ สุขเกิดจากก๋านตี้เฮาได้ทำในสิ่งตี้เฮาอยากจะทำ โดยตี้เฮาก็ฮู้ บ่เยียะอะหยังตี้มันเกินตั๋วล้ำไป แล้วก็บ่มีความขี้จิ๊ ขี้จิ๊โดยตี้เฮาบ่ใจ๊บ่จ่ายอะหยังประหยัดจ๋นเถิงล้ำไป ก็ต้องวางแผนชีวิตตั๋วเก่า จะเยียะใดตี้เมื่อเฮาได้ฮับมา 100 เฮาจะใจ๊จ่ายอยู่ประมาณสัก 30-40 แล้วก็ ก๋านใจ๊จ่ายในแต่ละวัน เมื่อสิ้นเดือนมาจะเหลือแหมสัก 20 เหลือสัก 10 บาทก็ยังดี แต่หลายๆ คนบอกว่า โอ้ บ่ต้องไปถามเถิงมัน ไอ้เรื่องเงินจะเหลือบ่เหลือ เก็บไว้เนี่ยสัก 10 บาทเนี่ย ถ้า 100 เนี่ย บางเตื้อก็ได้เป๋น 120 130 นะ ติดลบไปแหม 20 30 บาท อันนี้เปรียบเทียบ 100% หื้อฟังเนาะ มันจักหน้าบ่เถิงหลัง เงินเก็บแทบจะบ่มีอะ ขอหื้อมันกุ้มไปเป๋นวันเป๋นวันก็ดีละ ดีล้ำไปอะ ไอ้นะ อันนี้ก็น่าหันใจ๋ชีวิตต้านตังหลายเหล่านี้เหมือนกั๋น แต่ว่าเฮาก็ต้องวางแผนนะ วางแผนว่าเฮาจะเยียะจาใดดีนะ หื้อเฮาเนี่ย อย่างน้อยตี้สุดก็ประคับประคองชีวิตหื้อมันผ่านป๊นไป โดยตี้เฮาบ่สร้างหนี้ มันบ่มีเก็บ ก็ยังดีกว่าก๋านตี้เฮาไปสร้างหนี้สร้างสินขึ้นมา โดยตี้เฮาบ่มีความจ๋ำเป๋น หากว่าจ๋ำเป๋นแต๊ๆ เนี่ยก็ต้องพิจารณาว่าเงินทองตี้เฮาจะใจ๊คืนเปิ้นนะ เพื่อตี้เฮาจะมีเงินหมุนเวียน อันนี้ก็เป๋นสิ่งตี้สำคัญ ฉะนั้นต้านตังหลายลองพิจารณาในสิ่งตี้เฮาจะใจ๊สอยในชีวิตประจ๋ำวันของเฮา นี่ก็คือเรื่องอนาคต ส่วนเรื่องอดีตนะ เรื่องอดีตนั่นก็คือเรื่องตี้มันผ่านมาแล้ว เป๋นเรื่องตี้เฮาอาจจะมีความเศร้าอกเศร้าใจ๋ หรือว่าเป๋นความฮู้สึกตี้มีความสุขอกสุขใจ๋ คือสมหวังกับผิดหวังเนี่ยแตกต่างกั๋นไป ทีนี้ความผิดหวังอย่างต่างๆ ตี้มันผ่านมาในอดีต ก็หื้อมันเป๋นอดีตผ่านป๊นไปเหีย บ่ควรตี้เฮาจะเก็บมา กึ๊ดเล็กกึ๊ดน้อย หรือเป๋นเรื่องใหญ่ เรื่องราวใหญ่ เฮาจะมาเสียดายช่วงระยะเวลานั้นว่า โอ้ ต๋อนนั้นเฮายังมีบ่ามีแฮง ถ้าเฮาได้ฮิได้หาเก็บไว้ บ่าเดี่ยวเฮาก็คงมีเงินนักละ โอ้ บ่น่าเลย แต่ก่อนนั้นเฮาตัดสินใจ๋ผิด ทำผิดไปกา โอ้ บ่น่าเลย แต่ก่อนไอ้คนนั้นมันมาว่าเฮา คนนี้มาด่าเฮา นะ เก็บเอาเรื่องราวเหล่านั้นมาเจ็บปวดใจ๋ มาเป๋นเครื่องบั่นทอนใจ๋ เสมือนดังเฮาเปิดประตู๋หื้อกำอู้หรือความกึ๊ดเหล่านั้นตี้มันผ่านไปแล้ว ก็ปิ๊กปอกมาหื้อผลกับจิตใจ๋ของเฮา ก็บ่มีประโยชน์อะหยัง มีแต่เป๋นเหตุปัจจัยหื้อจิตใจ๋ของเฮาเศร้าหมองบ่ดาย มันผ่านมาแล้วมันจ้วยหยังบ่ได้ละ ผ่านมาแล้วก็คือจบไป มันเป๋นอดีต อย่างกำบ้านเฮาอู้กั๋นนะ อดีตคือจิกุงแหนั่นนะ ไอ้นะ มันผ่านมาละ มันบ่จ้วยอะหยังหื้อดีขึ้น แม้ว่าสิ่งตี้เฮาจะประสบความสำเร็จมาในอดีต เฮาจะมีความภาคภูมิใจ๋ กึ๊ดเมื่อใดก็มีความสุข แต่มันก็หมกอั้นอะ มันก็คือผ่านมาแล้ว สู้เฮาอยู่กับปัจจุบัน ตื่นมาวันนี้ เฮาควรตี้จะผ่อว่าเฮาจะเยียะใด เฮาจะมีความสุขอยู่กับปัจจุบัน ฉะนั้นพระเทกรัตตสูตรได้กล่าวถึงเรื่องของว่า สิ่งเป๋นอดีตก็ผ่านมาแล้ว สิ่งเป๋นอนาคตนะ เรื่องราวต่างๆ เหล่านั้นก็ยังบ่มาถึง พุทธเจ้าถึงได้หื้อเฮานั้นได้อยู่กับปัจจุบันนะ อยู่กับปัจจุบันโดยตี้เฮานั้นบ่ควรจะพะวงไปถึงเรื่องของอดีต และก็บ่กังวลไปในเรื่องของปัจจุบัน กำว่าก๋านอยู่ บ่ควรกังวลไปในอนาคต ขออภัย กำว่าก๋านอยู่กับปัจจุบัน ก็คือก๋านตี้เฮาอยู่ และเฮามีสติอยู่กับปัจจุบันนี่นะ ใจ๊ชีวิตอยู่กับปัจจุบัน ก๋านตี้เฮาเกยอยู่กับใผในอดีต ตี้เป๋นคนฮัก คนเหล่านั้นอาจจะเสียชีวิตไปละ หรือร้างลากั๋นไป มันก็ผ่านมาละ แต่คนตี้เฮาอยู่กับปัจจุบันต่างหาก เป๋นคนตี้มีความสำคัญตี้สุด เพราะว่าคนตี้อยู่กับปัจจุบันกับเฮาเนี่ย บ่ว่าจะเป๋นสามีภรรยา แฟนเฮา ลูกหลานตันเต้า ตลอดจ๋นเถิงครอบครัว มิตรแก้วสหายคำ คนเหล่านี้ก็เป๋นคนตี้อยู่กับปัจจุบันเฮา และคนปัจจุบันเฮาเนี่ย เฮาก็ต้องพิจารณาว่าเฮาอยู่แล้ว เฮาจะปฏิบัติอย่างไร ปฏิบัติตั๋วแบบไหน เฮาจะทำตอบต่อเขาอย่างใด โดยเฉพาะอย่างยิ่งคนตี้อยู่ใก้เฮา เฮาจะทำหื้อเขาน่ะได้อย่างใดแบบไหนพ่อง อันนี้ก็เป๋นสิ่งตี้เฮาอยู่กับปัจจุบันนี้ แล้วก็ก๋านอยู่กับปัจจุบันก็คือก๋านตี้เฮาได้เยียะก๋านเยียะงาน ได้ทำสิ่งต่างๆ โดยตี้เฮาบ่ได้กังวลวิตก ไปในอนาคต จ๋นกระทั่งว่าเฮานั้นบ่เป๋นอันกิ๋นอันนอน แต่เฮาก็ต้องอยู่กับปัจจุบันอยู่ตี้นี่ หื้อมีสติอยู่กับปัจจุบันตี้นี่ เยียะอะหยังก็แล้วแต่ ฉะนั้นเมื่อเฮาได้อยู่กับปัจจุบันนะ มีสติกับปัจจุบันเนี่ย อย่างเช่นว่าเฮาเยียะก๋านอยู่นั่งทำบัญชี ถ้าใจ๋เฮาลอยไปตี้อื่น บัญชีนั้นก็จะเกิดความผิดพลาดเกิดขึ้นได้ นั่งเย็บผ้าอยู่นะ ก๋านสอยผ้าหรือเย็บผ้าตางเครื่องจักร มันก็ทำหื้อเกิดความผิดพลาด ก๋านวัดก๋านคาดคะเนต่างๆ นั่งอยู่ตี้นี่แต่ใจ๋ไปตี้อื่น บ่ว่าจะกังวลวิตกไปเรื่องใดก็แล้วแต่ ก๋านก๊าก๋านขายอาจจะมีก๋านทอนเงินผิด มันเกยเกิดขึ้น บางครั้งลูกก๊ามาซื้อนะ เอาสตางค์หื้อแบงค์ร้อย แตนตี้เฮาจะทอนไปนะ เปิ้นซื้อของ 50 บาท เฮาก็ต้องทอน 95 บาท แต่ใจ๋ลอยปรากฏว่าทอน 900 นะ 900 กับ 50 บาทอย่างเงี้ย มันก็เป๋นเหตุปัจจัยหื้อเฮานั้นนะ ได้เสี้ยงเงินเสี้ยงทอง หรือว่าเกิดความผิดพลาดและชีวิตก็จะมีแต่ปัญหาเกิดขึ้น ฉะนั้นเมื่อเฮาอยู่กับปัจจุบันตรงนี้เนี่ย บ่พะวงไปอดีต บ่กึ๊ดไปในอนาคตอย่างนั้นใด ชีวิตมันก็มีแต่ความสุข ความสุขเกิดได้ง่ายๆ ในแนวของพระสัมมาสัมพุทธเจ้าพระองค์ท่านนั้น หื้อเฮาตั้งอยู่ในความบ่ประมาท บ่ประมาทขาดสติในหนึ่งวัน ตื่นขึ้นมาจ๋นกระทั่งเฮาหลับไปแหมเนี่ย มันก็เปรียบเทียบไปก็เหมือนกับจาติจาตินึ่งเหมือนกั๋นนะ อันนี้เพราะชาติเป๋นปัจจัยหื้อเกิดชรามรณะ โสกะปริเทวะเนี่ย ความเกิดมาเนี่ย หรือว่าตื่นมาตั้งแต่เมื่อเจ๊านี่ เฮาจะหันว่าความตื่นของเฮามาในวันนี้ เริ่มต้นเฮาก็เริ่มจากก๋านล้างหน้าแปรงฟันละ อาบน้ำอาบหนอง เกียมตั๋วในก๋านจะไปเยียะก๋านเยียะงาน บางคนต้องไปเยียะก๋านเหียก่อน ล้างหน้าแปรงฟันเสร็จก็ต้องเยียะก๋านเกียมของ จะไปก๊าไปขาย บางคนก็ตื่นมาเมื่อเจ๊า ก็โจคดีหน้อย หุงหาอาหาร แล้วก็ได้ฟังน้ำฟังธรรมนะ นี่ก็เฮาก็ทำต๋ามกิจวัตรประจ๋ำวัน แล้วก็ก๋านทำหน้าตี้ของเฮาไป คือเมื่อเฮาได้ทำอยู่อย่างเอี้ย หื้อเฮามีสติอยู่กับปัจจุบันเนี่ย อันเนี้ยพุทธเจ้าบอกว่าหื้อมีสติมั่นคงอยู่ในปัจจุบันเฉพาะหน้า บ่ต้องไปกังวลหรือกึ๊ดไปในเรื่องอื่น ฟังดูมันทำเป๋นเรื่องง่าย ญาติโยมตังหลาย แต่พอเวลาเยียะแต๊เนี่ยมันเป๋นเรื่องยาก แค่ท่านตังหลายมีสติอยู่กับปัจจุบันเนี่ย มันก็ทำได้ยาก เพราะว่าจิตมันไปแอ่ว ท่านตังหลายลองพิจารณาว่า เวลาเฮาเยียะหยังสักอย่างแล้วเฮาลืมนั้นลืมนี้ก่อ อย่างเฮาลืมขะแจรถก็ดี เฮาลืมตะหลิว หรือว่าเฮาลืมของสิ่งนั้นสิ่งนี้ ลืมแว่นต๋า หรือว่าลืมอันนั้นอันนี้ก็แล้วแต่ของเนี่ย ก็เพราะว่าหยัง เพราะว่าตี้เฮาลืมเนี่ย ระหว่างตี้เฮาเอาไปวางไว้ก็ดี หรือว่าระหว่างตี้เฮาเยียะหยังก็ดีเนี่ย ใจ๋เฮาเนี่ยมันกึ๊ดไปในเรื่องอื่น ถ้าถามว่าต๋อนตี้กึ๊ดไปในเรื่องอื่นแล้ว เฮาซอยผักได้ก่อ ยกตั๋วอย่างมีเขียงแล้วเฮาซอยผัก ซอย ซอย ซอยผักไปเนี่ย ใจ๋ลอยไปตี้อื่น กึ๊ดเรื่องอื่นเนี่ย มันซอยได้ก่อ ซอยได้ก่า แล้วถามว่าซอย มันเถิงซอยได้เพราะอะหยัง กำตอบก็คือ เพราะว่าเฮาเกิดความชำนาญอยู่ หรือว่าความคุ้นเคย เป๋นสัญชาตญาณตี้เฮาเยียะอยู่ เฮาเกยเยียะ ความชำนาญ เฮาเกยทำ มันเป๋นสัญญาเก่าตี้เฮาเยียะไว้ ทำไว้ เฮาก็ฮู้ มือมันก็ไปโดยอัตโนมัติ แต่ใจ๋มันบ่อยู่ตี้เนี่ย มันไปตี้อื่นเหีย จะมาฮู้ตั๋วแหมเก่า แหมกำนึ่งก็ปรากฏว่ามีดไปโดนใส่นิ้วมือตั๋วเก่าละ อี้นะ หรือกำมันก็ โห ต๋ายละ ผักเผือกต่างๆ นี่ก็ตกลงไปหื้อหมด นั่นก็เป๋นเหตุเป๋นปัจจัยว่าสติเฮาขาดไป เมื่อทำแล้วเยียะหยังแล้ว เนี่ย บางเตื้อก็เอาขะแจรถ เอาไปวางไว้ไหนก็บ่ฮู้ เตื้อก็นาฬิกาถอดแล้วเอาไปวางไว้ไหนบ่ฮู้ เซาะแหมกำอยู่ในห้องน้ำ เตื้อก็อยู่บนหัวเตียง ตวยหาก็บ่ปะ เป๋นดีใค่เกียจตั๋วเก่า ขะแจรถ ต๋อนนั้นขะใจ๋โวยๆ อี่แม่ เจ้าจะไปเยียะก๋านบ่ตันละ แม่มันก็เก็บไว้นะ ก็ลืมไปหา มันไปไว้ตี้ไหนก็บ่ฮู้ อี่น้อยเหย ใค่เกียจตั๋วเก่า ลูกก็มาจ้วยเซาะกระจมหื้อแม่ตวย แม่ก็ใจ๋บ่ดี ใค่เกียจตั๋วเก่า ก็ระหว่าง เป๋นว่าระหว่างตี้เก็บขะแจรถหื้อลูกนั้น ก็ปรากฏว่าต๋อนนั้นเนี่ย คนข้างบ้านเป๋นเปื้อนบ้านเดียวกั๋นนั้น เข้ามาก็มาแอ่วหา พอมาแอ่วหาก็อู้กั๋นออกรสออกชาติ ระหว่างนั้นก็เป๋นว่าเอาจ่อมไว้ในตะกร้าน้อยเนาะ สะเปาะน้อย เอาใส่ไว้ ก็กั๋วมันหายนะเนาะ เซาะหาบ่ปะ ตี้เก่าตี้เดิมตี้เกยวางไว้ก็บ่มีเหีย เซาะไปเซาะมา โอ้ กว่าจะได้ เป๋นว่าลูกก็นั่งรถไปกับคนอื่นละ เผื่อถอกสะเปาะนะ เออ อยู่นี่แล้วเนี่ย เออ ลืมแต๊ ลืมว่าเนี่ย เอามาจ้งปก เอ้ย ใจ๋ขึ้น นี่นะ อันนี้คือเฮาบ่ได้อยู่ในปัจจุบันในต๋อนนั้นนะ ญาติโยมตังหลาย แล้วเฮาก็บอกว่าเฮาหลงๆ ลืมๆ ต๋ามวัย อันนี้มีส่วนนะฮะ ต๋ามวัยเนี่ยนะ ความชรา ความแก่ของร่างกาย แต่ว่า แต๊ตี้จริงแล้วเนี่ย ถ้าเฮาอยู่ด้วยสติ เฮาจะบ่ลืม เฮาจะบ่ลืมมันแน่นอน เฮาบอกมันไปชัดๆ เลยว่า เฮาเอาไว้นี่เน่อ นึ่ง พยายามเอาของไว้ตี้เดิม หรือสอง ถ้าเฮาจะเอาไว้แหมตี้นึ่ง เฮาก็ต้องมีสติ มีสติแล้วบอกตั๋วเก่าว่าเฮาเอาไว้ตรงนี้ จ๋ำภาพตรงนี้ไว้นะ หรือเอาไว้ตี้ตี้มันหันง่ายๆ นะ แต่ก็บ่เยียะหื้อคนอื่นนั้นได้มีโอกาสเปียไปง่ายๆ ตวย อย่างขโมยขโจรกั๋นนะ แต่บ้านเฮานี่บ่มีปัญหา เฮาอยู่ในบ้านในจองอยู่ละ เยียะอะหยังแล้วมีสติสำคัญ พุทธเจ้าถึงบอกว่าบุคคลผู้ตี้มีสติอยู่ในขณะปัจจุบัน อย่างมั่นคง บ่ง่อนแง่นคลอนแคลน ควรพอกพูนอาการเช่นนั้นไว้ ก็คือตั๋วนี้แหละ เปิ้นหมายถึงอารมณ์ใจ๋ตวยนะ หันอารมณ์จิตใจ๋ของเฮานี่ อันนี้อู้ถึงเข้ามาในเรื่องของสติตี้เข้ามาสู่จิตใจ๋ อารมณ์ใจ๋คนเฮาเวลามันเกิดเนี่ย ปกติเฮาจะบ่ฮู้ เฮาจะเป๋นไปตวยมันเหีย เฮาจะถูกก๋านปรุงแต่งจิตใจ๋เนี่ย เหมือนอะหยังสักอย่างเนี่ยมันมาครอบ ศรัทธาญาติโยมเกยหันเปิ้นองค์ลงก่อ ตี้ว่าเปิ้นนั้น เจ้าทรง อย่างเจ้าทรงลงเนี่ยนะ เปรียบเทียบหื้อฟัง เจ้าทรงลงก็คือเป๋นเตพ เป๋นเตวดา เป๋นอะหยังของเปิ้นนั้นนะ เข้ามาทรงแล้ว เจ้าตั๋วเปิ้นก็บ่ฮู้ตั๋ว อันนั้นเปิ้นก็ทรงของเปิ้นไป แต่เฮาทุกๆ คนเนี่ยจะถูกทรงไปด้วยอะหยัง ไปด้วยเตพเตปาอารักษ์อันใด แต่ถูกทรงไปด้วยกิเลส กิเลสคือความโลภ ความโกรธ ความหลง แล้วเฮาก็บังคับตั๋วเก่าบ่ได้ เมื่อเฮาบังคับบ่ได้เนี่ย ลองผ่อเฮาโดนความโลภเข้ามาทรงตั๋วเก่า ความโลภจะมีลักษณะตี้แบบปากสั่นกา ตี๋นมือมันบ่อยู่กับเนื้อกับตั๋ว เมื่อเฮาได้ยินข่าวว่าฟรี พอคำว่าฟรีแล้วเนี่ย หูผึ่งละ หูมันจะเป๋นหูจ๊าง อะหยังฟรี ยกตั๋วอย่างเช่นว่า โอ้ วันพูกเปิ้นจะมีโรงทาน ถ้าโรงทานนี้ไปแน่ โรงทานปากั๋นไป อย่างก๋านงานมีแหเตื้อ อย่างวัดวาอารามอย่างเงี้ย เปิ้นก็ตึงแจกฟรีอยู่ละโรงทาน โอ้ ไปกั๋นชนิดตี้แบบหลายคน ก็ไปต่อแถวกั๋นพ่อง บ่ได้ต่อแถวกั๋นพ่อง ก็เอากั๋นมา ก็ถูกต้องละ เพราะเปิ้นหื้อเนาะ คนหื้อเปิ้นก็ตึงหื้อ แต่ท่านตังหลายลองสังเกตคำว่าความโลภเนี่ย โลภตี้มันเกิดเกินความพอดีไป อันนี้หันเป๋นปัจจุบันอยู่แล้วเนาะ ญาติโยมตังหลาย อย่างเฮาฮู้เฮาหันกั๋น เปิ้นก็บอกว่าเผื่อๆ คนตังหลังตวยเน่อ นะ เวลาไปแล้วก็อินดูเปิ้น เพราะว่ามันเป๋นงานบุญ อย่างงานไหนจัดงานจัดก๋านเนี่ย เปิ้นเอาโรงทานมา เฮาก็หยิบมอกปอกิ๋นนะกะ เวลาหยิบไปก็ อาหารอันนี้นะ วันนี้เปิ้นเอาหนมเส้นเนาะ แหมตี้นึ่งเปิ้นอันข้าวมันทุเรียน แหมตี้เปิ้นก็เอาลอดจ้อง อย่าง แหมตี้เปิ้นก็เอาเป๋นนั้น ขนมอันนั้นอันนี้มา สำเร็จรูปมา หยิบง่าย เฮาก็เข้าแถวเหียน้อย ใหม่ๆ เข้าแถว ต่อมาก็บ่เข้าแถวแล้ว ลุ่ม ตี้สำคัญก็คือตั๋วเก่าเอามาบ่ปอ ก็กึ๊ดหาคนอื่น บางทีกึ๊ดหาม กึ๊ดหาม ฮู้อาตมานี่ เกยหันมากับหูกับต๋า เดินผ่านสวนออกไป โห พอเปิ้นเอาไปเป๋นถุง อันนี้หันกับต๋าแต๊น่ะ บ่ฮู้ว่าเปิ้นเอาไปกิ๋นเสี้ยงอย่างใด เนาะ แล้วก็บะลุ่มบะจุนเหียนะ เฮาก็บ่ได้ว่าคนใดคนนึ่งนะ แต่มันเป๋นภาพหันในปกติอยู่แล้ว ของสังคมเฮา ของงานเฮา จ๋นกระทั่งครูบาอาจ๋ารย์บางท่านก็ยังออกมาขอ บางทีกรรมก๋านบางท่านก็โทร เปิ้นหัน เปิ้นประกาศเนาะ โอ้ จะไปเปิดอันโฮงตานเต๊อะเน่อ รอหื้อพิธีแล้วก่อน ถ้าบ่อั้นนี่บ่ตานนะอี้นะ ก็แต๊บ่แต๊ญาติโยมตังหลาย เอาบางตี้นี่เปิดโฮงตานก่อนเรียบร้อยเลย บ่เกิน 10 นาทีญาติโยม เกลี้ยง หมดละ หมดลึงกับกำว่าฟรี เป๋นโฮงตาน แล้วคนเปิ้นก็ใจ๋ดีอะเนาะ ของเปิ้นหมดอะเนาะ เพราะว่าเปิ้นมาทำบุญ โอ้ ดีใจ๋เฮามาตาน แต่หาฮู้ไหม พอบนอัน บนวิหารลงมา เออ ได้ก็เออนะ ป้อจ๋ารย์ได้กิ๋นหยังอะ ตุ๊เจ้าเนี่ยเปิ้นยังมีฉันเพลจัดไว้อยู่อะ ไอ้คนเฒ่าคนแก่อยู่บนวิหารเนี่ย โอ้ พักหลังมา ใผบ่ใค่ขึ้นไปบนวิหารละอี้นะ ลงมานี่บ่ได้ เพราะฉะนั้นเฮาจะหันว่าช่วงเวลานั้นน่ะ ถ้าสังเกต บ่ต้องไปสังเกตคนอื่นน่ะ คือสังเกตตั๋วเก่าเฮาอะโยม ความหมายอาตมาคือสังเกตตี้หันชัดตี้สุดอะ เฮาลองผ่อตั๋วเก่าเนาะ เฮาบ่ไปว่าใผเนาะ เอายกโฮงตานเปิ้นตึงหื้อเฮาอยู่ละ แต่เฮามีก่อฮะว่าเฮาไปต่อแถว หรือว่าเข้าไปเอาเนี่ย เฮามีใจ๋กึ๊ดพ่องก่อต๋อนนั้นว่า เออ เฮาเอามามอกปอกิ๋นเอาละ ใค่ได้มาเปื้อนั่งกิ๋น หื้อมันอิ่มหนำสำราญเหีย ก็เอาละ หรือว่าระหว่างนั้น อู้ กูขอใค่ได้ อันนี้มันก็ถ้าจะลำ อันนี้มันก็ถ้าจะดี จิ้มผ่อกำเดียวอะ บ่ลำเหีย อย่า หันสีจัดหม้อเนี่ย เออ เอาละ ขว้างไว้หั้นนะ อย่า เออ เสียดายก็มีนะ แล้วก็บางคนก็หยิบไปหลายอย่าง เฮาลองผ่อตั๋วเก่า เฮาเป๋นอย่างอั้นก่อโยม แล้วเฮาสังเกตตั๋วเก่าก่อต๋อนนั้น เออ เฮาหายไปเลยละ ตั๋วเก่าเฮานี่หายไปเลยโยม เพราะว่าเฮาโดนองค์ลง องค์ลงก็คือความโลภ ความโลภเข้าครอบงำ พอความโลภเข้าครอบงำต๋อนนั้นเนี่ย มันบ่กึ๊ดหาหยัง ต๋าเนี่ยมันจะส่องผ่อเฉพาะอาหารนั้นนะ แหม หื้อทุเรียนแปงอี้ อีโลก กูจะไปเอานั้นนะ ข้าวมันทุเรียนนะ กูมักอีหล่อ ผ่อเน่อ สองก่องกูตึงบ่ปอ กูตึงอยากเอาเป๋นสามเป๋นสี่ปู้นน่ะ ปะโถ ผ่อหันกั๋นนะ ก็วับเว็บเอาถุงแซ้วไปเหียลอ มันใส่เข้ามาเป๋นตั๋วติ้วอย่างหื้อก็บ่เตื้อนี่ บางคนก็เอาเป๋นกระสอบไปตวยก็มีนะ อันนี้อาตมาหันนะ เถิงได้ยืนยันได้นะ หัน แต่ก็บ่ฮู้จักเปิ้นนะเหมาะเนาะ แต่ตี้มีน่ะมีแต๊ แต่มีเป๋นส่วนน้อย อันนี้เฮาเอามาอู้หื้อกั๋นฟังนะ ญาติโยม เฮาก็หันกั๋นเป๋นปกติอะนะ ในสังคมเฮา อาจจะด้วยว่าเศรษฐกิจมันบ่ดี เฮาก็มองมุมดี เปิ้นอาจจะเอาไปแบ่งปี้แบ่งน้อง แบ่งคนตังข้างไงเนาะ บ้านใก้เฮือนเคียง ถามว่ามันผิดก่อ ก็บ่ผิด ก็มีน้ำใจ๋ดี แต่เฮาขอกั๋นเหียน้อยก่อนบ่อยเนาะ เออ ลองมาฮู้ตี้จิตใจ๋ของเฮา อ๋อ ต๋อนนี้โลภะเข้าครอบงำเฮาเนาะ เอเนาะ กึ๊ดเถิงคนข้างๆ เปิ้นมา โอ้ เปิ้นมากิ๋นมาตานอย่างเฮาเนี่ย เปิ้นได้กิ๋นข้าวกิ๋นน้ำกั๋นเนาะ เฮากึ๊ดเถิงคนข้างๆ เหียน้อย แต่เวลาเปิ้นกิ๋นเปิ้นตานกั๋น มีใผเอาละ หมดละ เออ มันเหลือกาอี้นะ กะเดี่ยวคนตี้มาทำบุญเปิ้นตึงบอกเนาะ เหลือเจ้า เหลือมาจ้วยนะเจ้า เอาไปหน่อยนะ เฮาก็ เออ อันนั้นเฮาจะเก็บ จะห่อ จะปิ๊กบ้าน ก็บ่เป๋นหยังละ บ่น่าเกลียด ญาติโยมตังหลาย มันก็ปอๆ กับจิ๊นลอดฮั้วนั่นกะ สังคมเฮาอะเนาะ จะว่าไปก็เป๋นดีม่วนเนาะ อันเพลงของคุณโยมวิทูล ใจพรหมนะ สมัยตะก่อนนั่นน่ะ จิ๊นลอดฮั้วนั่นน่ะ ก็แรกเริ่มเดิมทีมันเริ่มมาจากไอ้ก๋านตี้เฮาจ้วยกั๋นเยียะกิ๋นนั่นเนาะ ไปจ้วยกั๋นเยียะกิ๋นของบ้านคนนั้นคนนี้น่ะ เวลาเปิ้นมีงานศพงานซากงานขึ้นบ้านใหม่ ใผก็บ่กล้าเอาไปละ ญาติโยมต๋อนนั้นก็บ่กึ๊ดหยังอะ เสร็จแล้วของกิ๋นมันเหลือ อันนี้อาตมาเกยหันต๋อนเป๋นละอ่อนละ ของกิ๋นมันเหลือ บ้านปี้ปัน เปิ้นทำบุญขึ้นบ้านใหม่เสร็จแล้ว ทุกคนก็มากิ๋นข้าวกิ๋นน้ำ เลี้ยงแขกเลี้ยงหยังเรียบร้อยหมด ตกมาแลงมาเขาก็กิ๋นกั๋นแล้วน่ะ ปรากฏว่าแก๋งมันเหลือเนาะ แก๋งเหลือเยียะใดดีอี้ อี้ลอ เยียะใดเดียอี้น่ะ ไปจ้วยกั๋นเอาใส่ถุงใส่หยังไป โอ้ย บ่เอาไปอะ อายเปิ้น ปี้ว่าหื้อน่ะ กิ๋นบ่ปอห่อตวย อี้โล โอ้ ยังอายกั๋นอยู่ต๋อนนั้นน่ะ เอาไปก็บ่กล้าเอาไป คนนั้นก็บ่เอาไป คนนั้นก็บ่กล้าเอาไป เจ้าของเปิ้นปี้ปันมาหันเข้าใส่ เปิ้นก็ว่า โอ้ เอาไป เอาไปเต๊อะ มันบ่มีใผกิ๋นละ ละไว้นี่ก็เดี๋ยวมันพูกก็บูดอะก้า เจ้าก็ไปกิ๋นหยังแหมอิ่มกั๋นหมดละเนี่ย อี้น่ะ เอาไปเต๊อะ ไปแบ่งปี้แบ่งน้องตี้บ้านเต๊อะ แฟนก็บ่ได้กิ๋นเต๊อะก้าเนี่ย ทุกคนก็ เออ อ่ะ เจ้าของเปิ้นบอก อ่ะ ก็แม่นแต๊อะนะ ก็เอาไปคนละเล็กละน้อย จะเอาไปสองถุง แก้วก็เอาไปเพิ่มเต๊อะ เอาไปเนี่ยสักสองถุง เออ บ่เอา ปอแล้ว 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 เอาถุงเดียวปอ ปอ เอาไป ไป บ่เอา บ่เอา เนี่ยนะ อายหื้อเปิ้น ศรัทธาญาติโยม อายหื้อเปิ้น เอาไปมอกปอเดีย เป๋นมารยาทหรอก เออ เมินมา เมินมา เริ่มฮู้สึกว่าอันกำนี้บ่อายละ พอมีงานหยังก็เอาถุงไปจ้วยกั๋นเนาะ แบ่งกั๋นไป โอเค เอาแถมแหมก็ เออ เอา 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 เนี่ยนะ เมินเข้า เมินเข้า ทีเนี้ยบ่ต้องบอกละ เอาถุงลูกบ้านมาเลย เอาถุงลูกบ้าน แก้ว แก้ว วันนี้นะ ถ้าของมันเหลือนะ ข้าจองเลยลูก เอาวันนี้นะ เออ ข้าก็จะเอา เพราะว่านี่ก็เหมาะเฮ้ย นะ ยำวุ้นเส้นเนี่ยมักนะ ป้อมันมักอยู่เฮ้ยนะ เอาละ เออ มาแหมสักระยะนึ่ง ผ่านมาแหมสักหน้อย สังคมมันเปลี่ยน ทีนี้ละเอ้ย เริ่มมีจีนลอดหัว จีนลอดหัวนี่บ่ว่ากั๋นเนาะ พองานแล้ว ไอ้ต๋อนตี้งานมันยังบ่ตันแล้วเตื้อนะ ทอดกั๋นก็ดี หรือว่าก่ำลังต๋ำน้ำพริกปกปกกั๋นนี่เนาะ ปะโธ่ เอาลอดหัวไปก่อน หรือบ่กล้าลอดก็เอาปกผ้าเอาซ่อนนะ อย่างเปิ้นว่านะ มันมีแต๊นะญาติโยม โอ้ แล้วก็ตี้มาขายขี้หน้าขี้ต๋าก็ไอ้ต๋อนตี้มันลืมนะกะ เอาปกผ้าแล้วก็ลืมนี่นะ หรือใส่ถุงแซวไว้แล้วก็เอาซ่อนไว้จ๊อกหั้นเนี่ย ละไว้ในจ๊อกหั้น เปื้อฮู้กำ โอ้ มดง่ามขึ้น เอาละ ใผเอาหยังมาซ่อนเนี่ย โอ้ พอตวยผ่อนะ ตวยผ่อตะกร้าตั๋วเก่า ตวยผ่ออันผ้าตองตั๋วเก่า อย่างเพลงมันว่า ก็อายกั๋นน่ะเนาะ เออ อย่างว่านั่นน่ะ แล้วก็ต่อมาก็ โอ้ ก๋ายเป๋นอะอย่างตี้แบบเจ้าภาพจัดงานอย่างเกิดขึ้นกำนึ่งเนี่ย โอ้ย เดือดร้อน เพราะว่าจีนก็ดี ป๋ากระโดดข้ามฮั้วก็มี ญาติโยมตังหลาย ป๋านิล ป๋าอย่างหมู่นั้นน่ะ กระโดดข้ามฮั้วไปก็มี อันนั้นละญาติโยมตังหลาย เฮาจะหันว่า ยุคมันเปลี่ยนไปต๋ามยุค แต่เอาเข้า เอาเข้า เจ้าภาพนี่ก็เลยเหมา สุดท้ายเหมาอาหารโต๊ะจีนเรียบร้อยเลย ดับปัญหา จบ จบข่าว ก็เนี่ย บ่ได้มีจีน บ่ได้มีป๋าลอดฮั้วข้ามฮั้วกั๋นละ อย่างอี้ก็มี อันนั้นก็แสดงหันว่าไอ้กิเลสเนี่ยมันพัฒนาก๋าน มันพัฒนาก๋านจากความง่ายๆ ความอยากของคนเฮาเนี่ย แล้วมันเริ่มนักขึ้น นักขึ้น นักขึ้น ด้วยต๋าหันฮูป ต๋าไปสะหันจีน จีนก่ำลังทอด ได้ยินเสียงดังแซ่ แซ่ แซ่ เดี๋ยวตับ ตับ แต๊บ แต๊บ หรอก เออ อันน้ำมันมันแตกตุ๊บ ตุ๊บ ตับ ตับ เนี่ยนะ ระวังตี๋น ระวังมือกั๋นเนี่ย เป๋นดีม่วนดีงามเวลาจ้วยกั๋นทอดก้าหยังก้าเนี่ย เอาใส่ถุงใส่หยัง เอาข้าวเข้าใส่น่ะ แบ่งข้าวใส่ถุงนึ่งเนาะ อันนี้จะไปทำบุญกั๋นละ จัดโรงทานก็ดี ทำงาน ทำบุญ จะทำบุญก็ดี โลภะมันเกิดนะฮะ โลภะมันเกิด เออ นักเข้า นักเข้า ก็ความอยากมันนักขึ้น นักขึ้นเนาะ แล้วก็ตั๋วของเฮาเนี่ย สติตี้มีอยู่ในตั๋วเฮานี่มันหายไปหมดเลย มันจะจ้องแต่ของนะ มันจะจ้องจีน จ้องป๋าไว้ มันจะเซาะผ่อนั้นนะ กูหมายต๋าละ ใผห้ามเอาไป พอมันเข้ามาใก้ นั่นน่ะ อีน้อย อย่านะ อย่านะ ของกู ประมาณเนี้ย ของกู ของกูกับของเจ้าภาพก็บ่ฮู้เนาะ เปิ้นยังบ่ตันเลี้ยงตุ๊เจ้า เอาไว้ก่อนนะ ไอ้นะ หมายต๋า แล้วกูหมายต๋า ไอ้ตี๋นน้อยเนี่ยเอาไป เอาหื้อปั๋นตุ๊เจ้า อีลูก ตุ๊เจ้ากิ๋นนักบ่ได้ ไขมันนักก็เดี๋ยวสุขภาพบ่ดี อีลูก อันนี้ของกูดีกว่านะ กูกึ๊ดในใจ๋นะ บ่ใจ้ออกปากมาได้นะ มากึ๊ดในใจ๋หั้น มันเป๋นอย่างอั้นนะ ญาติโยมตังหลาย เฮาลองผ่อในจุดของคำว่า ย้อนกลับมาผ่อความโลภ ความโลภเหียสักหน้อยนึ่ง มีสติ โอ้ อะหยังเนี่ย เออ จิตใจ๋ของเฮามันเริ่มมีความโลภเข้าครอบงำแล้ว อาก๋านมันเป๋นอย่างอี้ อย่างอี้ อย่างอี้เนาะ เออ มันบ่เหมาะบ่เปิงกะฮะ เฮาจะเอาไปได้ก็หื้อเฮาเสิร์ฟ เอาเลี้ยงงานหื้อมันเรียบร้อยเหียก่อนเนาะ หรืองานบุญ โรงทานก็กึ๊ดหาคนรอบข้างเหียก่อน เปิ้นมากิ๋นมาตานเนาะ เฮาก็เอามากิ๋น นั่งกิ๋นได้อยู่ เฮาจะมักต๋ำส้ม เฮาจะมักต๋ำมะม่วงเนาะ เฮาจะ เปิ้นบางเตื้อมีแผวจีนลาบปู้น ว่าเฮาจะกิ๋นอะหยัง อยากอะหยัง ไปเข้าแถวเรียบร้อยก็เอามานั่งกิ๋นได้ นั่งกิ๋นคนเดียวบ่ลำ ก็นั่งกิ๋นสองสามคน นั่งกิ๋นตวยกั๋นหั้น มีของกิ๋น มีโฮงตาน 10 โฮงตาน ก็ไปเลือกเอาสักห้าอย่าง สามอย่าง นั่งกิ๋นหื้อมันอิ่มเรียบร้อยกั๋นเนาะ เยียะ มันก็จะดีกว่ากะฮะเนาะ ดีกว่า โอ้ เปิดโฮงตานมาเนี่ย เปิดได้บ่เถิงไหนอะ 10 นาทีอะ เกลี้ยงเลยอะ ญาติโยม โอ้ มาผ่อเนี่ย บางทีก็ติ้วกั๋นออกไปนะ อาตมานี่เกยหัน เปิ้น ผัวอยู่ตี้ ผัวบ่กล้าไป อันหันรถเครื่อง แล้วเปิ้นก็มีอันไต้มีถุงลอ เมียไปเป๋นคนจัดก๋าน แล้วใส่ถุงมานะ ถุงหิ้วนะ ถุงหิ้วเอามาถุงนึ่งก่อน แล้วเอามาใส่ไต้ ไปแหมต่อ ไปเอาจ๋นเต็มไต้เต็มถุง แล้วเปิ้นเอาใส่ระหว่าง สูมาเต๊อะ ระหว่างขานั่นเนาะ ก็ปากั๋นขับรถออกไปแล้วรถเครื่อง โอ้ย หันแล้วนี่อดใค่หัวบ่ได้ มีแต๊นะ ญาติโยมตังหลาย โอ้ อันเนี้ยโลภะเนาะ ญาติโยมตังหลาย อันนี้เฮาก็ต้อง พุทธเจ้าบอกว่า หื้อเฮาเข้าปิ๊กเข้ามาฮู้ตั๋วเก่านะ พิจารณาแล้วมีสตินะ บ่หื้อสติมันขาด ถ้าขาดสติแล้วมันจะเตลิด แล้วจะเกิดปัญหาขึ้นกับคนรอบข้างแม้แต่ตั๋วเฮาเองเนาะ อย่างเอี้ยเป๋นต้น อันนี้คือความโลภ ความโลภตี้นักไปกว่านั้น อันนี้ยังน้อยเนาะ แต่ความโลภตี้มันเกินขอบเขตของศีลธรรม ตี้เกินไปกว่านั้นก็คือ เฮาไปเบียดเบียนผู้อื่นนะ ความโลภนั้นเกิดขึ้นได้โดยตี้เฮาไปคดโกง ไปฉ้อ ไปฉล ไปฉ้อราษฎร์บังหลวงก็ดี หรือแม้แต่คิดตี้จะเอาของผู้อื่นนะมาเป๋นของตั๋วเก่า โดยตี้บ่ได้คิดเถิงศีลธรรมเลยเนี่ย อันนี้เนี่ย โอ้ เป๋นเรื่องตี้เฮาขาดสติอย่างนัก หลงลืมตั๋วเก่าไป บ่ได้ปิ๊กมาผ่อตั๋วเก่า นี่คือความโลภเนาะ ต่อมาก็เรื่องของความโขดนะ ความโขดเกิดขึ้นในชีวิตประจ๋ำวันเฮา 24 ชั่วโมง มันเกิดนักเกิดน้อย ความโขดเนี่ยมันมีเหมือนกั๋นกู้คนน่ะ ญาติโยมตังหลาย เวลาโขดมาก็เหมือนองค์ลงนั่นน่ะ องค์ลงผีเข้าอะ ญาติโยมตังหลาย อาตมาเปรียบเทียบเหมือนผีเข้าอะ เพราะว่าความโขดเข้ามาแล้วเนี่ย ตั๋วเฮานี่มันจะฮ้อน สังเกตเอา วับ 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 อันนี้สังเกตตั๋วเก่าได้ ญาติโยม มันฮ้อนไปหมดเลย ความคิดเนี่ยมันจะบ่อยู่ตี้เก่า ระหว่างนั้นมันจะคิดไปในเรื่องราวหรือเหตุก๋ารณ์หรือบุคคลนั้นๆ ตี้มันเยียะอย่างบ่ถูกใจ๋เฮาอะ บ่ว่าเฮาจะไปมีปัญหากับเขาก่อนก็ต๋าม หรือเขามีปัญหากับเฮาก่อนก็ต๋าม จะด้วยเหตุผลอื่นใดก็แล้วแต่ ญาติโยม เมื่อความโขดเกิดขึ้น บ่ว่าจะเป๋นบุคคลก็ดี สัตว์ สิ่งของ หรือแม้แต่สถานตี้ก็ดี อย่างสัตว์อี้เนาะ อย่างเฮาโขดหัวมันก็ อย่างเช่นว่าแมว หรือว่าหมา มันมา อู้ มาขูดมาหยาด เอาเล็บมันมาขูดมาหยาดตี้นั่งตี้เป๋นโซฟา อุตส่าห์ซื้อมาราคาแปง แม่ แม่นี่ แมวตั๋วนี้น่ะ ค้อนหวดมันฮู้มาตี้ไหนอะ ค้อนหวดมาได้น่ะ หมาเข้ามาบ้านมาขี้เข้าใส่ก๋างข่วงบ้าน โอ้ ใจ๋ขึ้น มันเข้ามากำจะวางยา เอายาเบื่อหนูหื้อมันหวด อย่า ความโขดมันพยาบาทอาฆาตจองเวรไว้หั้นละ เนี่ย มันเกิดขึ้นอย่างนี้แต๊น่ะ แล้วก็ระหว่างนั้นเนี่ย แม้แต่คนก็เหมือนกั๋นนะ ระหว่างนั้นถ้าเวลาเฮาโขด เฮาเกลียด เฮาหยัง มันรอตี้จะด่าแล้วลอ มันโดนผีเข้า มนุษย์คนเฮาโดนความโขดเนี่ยเข้า แล้วเฮาเมื่อผีมันเข้า มันจะเป๋นเตวดา ญาติโยมตังหลาย มันจะเป๋นเตพอี้ หรือว่ามันจะเป๋นหยัง มันจะเป๋นนักบุญ มันจะเป๋นตุ๊เจ้า มันจะเป๋นพระอริยะเจ้าอี้ ความโขดเข้ามาครอบงำเรียบร้อยแล้วมันเป๋นหยัง มันก็เป๋นยักษ์เป๋นมารนั่นกะญาติโยม เป๋นผีเปรตนี่เนาะ เป๋นผีกะยักษ์หมู่มันเนาะ จิตใจ๋เฮาอะ มันโดนครอบงำด้วยอำนาจแห่งความโขด ต๋อนนั้นมันก็เป๋นกั๋นกู้คนอะ แล้วเฮาสังเกตตั๋วเก่าก็มันฮ้อนไปตึงตั๋ว ความคิดอะหยังต่างๆ มันจะเป๋นบวกบ่มี มันจะมีแต่กำว่าลบ อะหยังหันหยังก็บ่ถูกหูถูกต๋าไปหมด ฮู้จักกูน้อยไปน่ะ ตั๋วเก่านี่ใหญ่ปู๊นเนาะ กับโลกกับฟ้าปู๊นเนาะ ไอ้ตั๋วคนอื่นเนี่ยตั๋วน้อยปิ๊กลิกมอกมัดนี่นะ มันบ่กั๋วบ้านกั๋วเมืองแล้วหรอก ความโขดเข้าครอบงำ หื้อมันฮู้ไปพ่องใผเป๋นใผนี่นะ ปดโต้ ได้ด่าก็ด่า เอากำหยังมาบ่ฮู้ คนมาปู๊นเนาะ ของปื๊นล่มผ้าก็เอามาด่ากั๋น เอามาเปี้ยกั๋นเหียไอ้น่ะ ด้วยกำด่า ด่าโคตรเหง้าสักการะป้อแม่ สัตว์สิ่งหิ่งห้อยไหลออกปากออกคอ ด่ากำเจ็บแสบ ด่าเอาเป๋นพระกุลมุลละเปิ้น ด่าเอาโรคภัยไข้เจ็บเปิ้นมา ด่าเอากำตี้มันเจ็บๆ แสบๆ เอาบุญคุณ ทวงบุญคุณออกมา ว่าหมดทุกสิ่งทุกอย่าง เอ็กขนัง เอ็กตั้ง เอ็กด่า พอได้ออกไปแล้วเหมือนพลังงานตี้เฮาได้ปลดปล่อยไปแล้ว ผี ญาติโยม องค์ออกไป ผีออก ผีเข้าก็ต้องมีผีออก พอผีออกไปแล้วเนี่ย เอาละแม่เจ้าเอ้ย กูว่าหยังไปเนี่ยตะกี้อะ กูด่าหยังลูกกูไป กูด่าหยังหลานกู หลานไปนั่งไห้โง่ๆ ลูกแป๋งหน้างอแหวะ ลูกเต้าเหล่าหลานเข้ามาแล้ว เปื้อนฝูงตี้เกยนับหน้าถือต๋า อยู่ตวยกั๋นกิ๋นตวยกั๋น กูขอบ่เผาผีจี่กระดูกมึง โอ้ กูบ่น่าว่าเลย กูกิ๋นแหนง กิ๋นแหนง กูปากบ่ดีว่าอี้เนี่ย ว่าอี้น่ะ แล้วก็ไปอู้หื้อใผฟัง ก็อู้หื้อเปื้อนหื้อคนฟัง แล้วก็เยียะใดได้อะ เมื่อกำนี้มันจะเยียะหยังได้ล่ะ ไปด่าเปิ้นเอาจ๋นทองแกะทองแกน ด่าจ๋นผกุลมูลละเปิ้นเอี้ย เปิ้นไปปึงใจ๋อะเนาะ โอ้ ถ้าอย่างอี้เนี่ยก็บ่ต้องมาปากละ ว่าป้อแม่เฮา ป้อแม่ญาติปี้น้องเฮา ผกุลเฮา มันจะได้มาเกี่ยวตวยเอี้ย ไปว่าเอี้ยกะ เนาะ ด่าว่า โอ้ ทวงบุญคุณว่าอย่างอั้นอย่างอี้ ถ้าบ่มีกูวันนั้น มึงเขาบ่ได้ดีวันนี้ว่ะ อย่างอั้นอย่างอี้ เก็บมาว่าไปหื้อหมดอะ แล้วก็ว่าโรคภัยไข้เจ็บ แหมน้อยก็ต๋ายนะ เป๋นนั่นเป๋นนี่ เป๋นมะเร็ง มันตึงบ่รอดเอี้ย แหม 7 วันก็เมีย แหมเดือนหน้านี่บ่ฮู้อะ โอ้ ไปด่าเปิ้นอย่างอั้นเนาะ ญาติโยมตังหลาย เก็บเอากำตี้รุนแรงไปบีบ ไปเบียด ไปเบียน ไปเซาะหากำตี้ด่าเปิ้นน่ะ แล้วเฮากำอู้นั่นน่ะ ญาติโยมตังหลาย เปิ้นว่าก่อนตี้เฮาจะอู้ เฮาเนี่ยเป๋นนายกำอู้ เมื่ออู้ไปแล้ว กำอู้นั้นมันจะเป๋นนายของเฮา เฮาจะตวยปิ๊กมาบ่ได้ละ ต่อหื้อเฮาจะไปอธิบายหื้อกับคนเหล่านั้นได้ฟังได้เข้าใจ๋ เปิ้นหื้ออภัย แต่ว่ารอยร้าวตี้มันมีอยู่เนี่ย มันจะปิ๊กมาเหมือนเดิม มันบ่เหมือน จากคนตี้มีความฮักใคร่ปรองดองกั๋น 100% มันอย่างเก่งตี้สุด มันก็ได้แค่ 80 90 มันจะเหมือน 100% เหมือนเดิม มันบ่เหมือน มันจะฝังอยู่ในใจ๋เลิกๆ ไว้ แม้ว่าคนคนนั้นจะลืมไปแล้วก็ต๋าม แต่ว่าเมื่อเวลาจะเล่นจะหัวจะอู้หยังเนี่ย มันบ่สามารถตี้จะเล่นจะหัวกั๋นเหมือนเดิมได้ จะบ่สนิทใจ๋เหมือนเดิมไปเหีย ฉะนั้นเวลาเฮาจะอู้จะว่าจะทำอะหยังด้วยอำนาจของโทสะเนี่ย กึ๊ดหื้อดีก่อน ปิ๊กมามีสติฮู้ตั๋วเก่า ผ่ออาก๋านลอ อันนี้เรื่องก๋านปฏิบัติโยม ผ่ออาก๋านจิตลอ ญาติโยมตังหลาย มันฮ้อนตึงก๋าย หน้าต๋ามันเผา มันไหม้ หน้าก็บ่งาม ผิวพรรณวรรณะคนมักโกรธก็เศร้าหมอง ความโขดความเกลียดเนี่ย มันทำหื้อเป๋นพลังงานลบ คนรอบข้างเนี่ยบ่ใค่เข้าใก้ มันบ่ใค่เข้าใก้กั๋นละ ความโขดนี่นะ แล้วเป๋นพลังงานตี้ทำหื้อตั๋วเก่านั้นต้องเจ็บเป๋นเย็นอุ่น โดยเฉพาะตี้หันตี้สุดก็คือกระเพาะ เพราะว่าความเครียดมันลงกระเพาะ บุคคลใดมีโรคภัยไข้เจ็บอื่นเนี่ย มันเครียดแล้วโรคนั้นจะกำเริบ บ่เป๋นโรคก็มีโอกาสเป๋นโรคขึ้นมาได้เพราะความเครียด ฉะนั้นแล้วเฮามาฮู้ตั๋วตั๋วเก่า วางทุกสิ่งก่อน ใผโขดแล้ววางทุกสิ่งทุกอย่าง บ่ต้องสนใจ๋หยังสักอย่าง อาตมาเปรียบเทียบเหมือนเฮาปิดบ้าน ปิดหน้าต่างประตู๋หมด แล้วขังตั๋วเก่าอยู่ในหั้นก่อน ผ่อตั๋วเก่าแล้วว่ามันเป๋นใด เปรียบเทียบไปฉันใดก็เหมือนกับเฮาปิดหู ปิดต๋า ปิดฮูดัง ปิดลิ้น ปิดก๋าย ปิดใจ๋เฮา ทุกอย่างหื้อมาอยู่ตังใน ในใจ๋เฮาเนี่ย ผ่อมัน ผ่ออย่างเดียว ญาติโยม นี่ภัทเทกรัตตสูตรนะ ผ่ออย่างเดียว ผ่อแล้วว่ามันโขดอย่างใด กูโขดใผ โขดอย่างใด ผ่อแล้วมันตึงจะไปติ๊กเตี้ยก มันตึงจะว่า เฮ้ย อี่นางนั้นเนาะ อี่น่ะ มันตึงก็มาเป๋นแต่อี่น้อยเนาะ จวนอี่นางไปนะ เป๋นแต่ป้อมันนั่นเนาะ หรือบางคนก็เป๋นแต่แม่มันนั่นเนาะ เป๋นแต่ไอ้แก้วไอ้คำนั่นเนาะ อี่น่ะ เป๋นอี่นี่ เป๋นแต่คนเฒ่านั้นเนาะ เป๋นแต่ไอ้น้อยนั้นเนาะ เป๋นแต่หมา เป๋นแต่แมว เตื้อก็ว่าไปว่ามาก็โต้ษแผวดินฟ้าอากาศพุ้น ฝนห่านี่มันตกหาต๋ายอย่างเดียวนี้ อี่น่ะ เตื้อก็ โอ๊ย ฮ้อน เปิ้นจะต๋ายอยู่ละ ฝนอย่ามาตกกำแล้ว ไปตกหาต๋ายบ้านเมืองเปิ้นปุ้น นี่นะ น้ำนองว่ะ บ้านเฮาแห้งจะต๋าย น้ำสายลำไยก็บ่มี จ่มกั๋นนะ แล้วจ่มไปมันได้หยังอะ ญาติโยม ได้หยังนะ ได้ระบาย อ่ะ ระบายแล้วคนรอบข้างเขาอยู่ตวยบ่านะ เออ แล้วตั๋วเก่าเผาไหม้ใจ๋ก็เผา แล้วเครียดก็เครียด ถ้าถามว่าเมื่อเครียดแล้ว มันดีต่อสุขภาพก่อ มันก็บ่ดี อันนี้ก็คือโต้ษมันหมดละญาติโยม ลางแต่จะทำหื้อตั๋วเก่าอายุสั้นปันต๋ายลงมา สุขภาพแย่เนาะ เพราะนั้นแล้วความโขดมันดีก่อญาติโยม มันก็บ่ดี ตี้อู้นี่บ่ได้หมายความว่าบ่หื้อโขด แต่ถ้าเฮาโขดมาแล้วเฮาบ่ตันระงับยับยั้งบ่ได้แล้วเนี่ย ปิ๊กมา ปิ๊กมาผ่อตี้ตั๋วเก่า อาตมาก็มีโขดเหมือนกั๋นนะญาติโยม แต่น้อยคนจะหันอาตมาโขดนะ เพราะเฮาต้องเข้าใจ๋ดับมันโวยๆ อะ พุทธเจ้าบอกว่า ดุจบุรุษผู้ถูกไฟไหม้บนศีรษะ จะต้องเยียะใดก่อนนะ ญาติโยมตังหลาย นั่นก็ดับกั๋นเนาะ เข้าใจ๋หาวิธีมาดับมันโวยๆ บ่ใจ้ว่าป่อยหื้อมันไหม้ เออ จ้างมันเต๊อะ แฟชั่นนี่ก็สุดแล้วแต่ก่ะ เดี๋ยวไหม้มา ไหม้หนังหัวหั้นน่ะ เดี๋ยวดีบ่ดีติดเจื๊อต๋ายไปฮะ นะ ความโขดก็เหมือนกั๋น เมื่อมันครอบงำจิตใจ๋เฮาแล้วเนี่ย ปิ๊กมามีสติโวยๆ จะไปหื้อลุกลามไปตางก๋าย จะไปเอาละกุยไปตี๋เปิ้น จะไปเอามือไปตบเปิ้น จะไปเอามือไปก๋ำมีดก๋ำพร้าไปไล่ฟันเปิ้น จะไปก๋ำปืนไปยิงใส่เปิ้น นั่นน่ะ อย่างตี้ปัญหามันเกิดบ่าเดี่ยวเนี่ยนะ เป๋นข่าวเป๋นคราวในเรื่องราวต่างๆ นะ เอาปืนไปไล่ยิงเปิ้นอย่างเงี้ย เนี่ยมันเกิดจากอำนาจของโทสะ อำนาจของสิ่งเหล่านี้เกิดขึ้น คลุ้มคลั่งขึ้น เพราะนั้นคนเฮาจะต้องมีสติก่อน มีสติหื้อนัก มาฮู้มาอยู่กับตั๋วเก่าตี้นี่ แล้วก็ก้อยหื้อมันเย็นเหียก่อน พอเย็นแล้วใจ๊ปัญญาพิจารณาเถิงคุณโต้ษประโยชน์ บ่ใจ้ประโยชน์ ถ้าเข้าใจ๋อย่างแจ่มแจ้งแล้ว จะเยียะก็แล้วแต่เต๊อะอันนั้นน่ะ เออ ถ้ายังหันคุณโต้ษประโยชน์ บ่ใจ้ประโยชน์อย่างชัดเจนแล้วอี้นะ แล้วเข้าใจ๋ตวยอี้นะ แล้วแจ่มแจ้งตวยอี้นะ จะไปเยียะนี่บ่ว่ากั๋นละ สุดแล้วแต่เต๊อะ แต่เนี่ยคนเฮามันบ่มีสติ ปัญญามันบ่เกิด มันถูกครอบงำ เป๋นอย่างอั้นกู้คนเน่อญาติโยม เป๋นทุกคน ถ้ายังมีกิเลสอยู่อะ มันตึงบ่หันคนอื่นดี มันตึงหันก้าตั๋วเก่า มันตึงบ่หันหยังสักอย่าง มันโขดมันเกลียดนั่นน่ะ เพราะฉะนั้นความโขดความเกลียดมีภัยเป๋นโต้ษอย่างเงี้ย หื้อเฮามีสติอยู่กับตั๋วเก่านี้โวยๆ ต่อมาข้อสุดท้ายก็คือความหลง กำว่าความหลงในตี้นี้คือ ขาดปัญญา ขาดสติไป ความหลงเนี่ยมันหลงไปได้ หลงกึ๊ด หลงเยียะอะหยังไปโดยตี้ขาดก๋านกึ๊ดพิจารณาว่าถูกต้องกา บ่ถูกต้องกา สิ่งเหล่านี้ไปเบียดเบียนผู้อื่นก่อ หลงกึ๊ดไปว่าสิ่งเหล่านี้เขาจะต้องฮักเฮาแน่ ยิ้มอยู่อย่างอั้นเนี่ยนะ เมาตั๋วเก่า หลงเมาคนอื่นน่ะ อย่างกำบ่าเก่าว่าหลงเหยหลงเข้าดงป่าไม้ แหนมว่าหลงได้ 20 วัน ยังฮู้ปอกปิ๊กคืนมาเหมือนกั๋น หลงใจ๋นี่มันยากแต๊เหียใบ้ หลงอกหลงใจ๋ หลงคอหลงไส้ จักเปียบเตียมไปยากนัก โมหะตัณหาก็มาจ้องจัก ปักหัวปุ้งเข้าอบาย ลองกึ๊ดผ่อเต๊อะปี้น้องตังหลาย จะเยียะจาใดหายหลงเนาะเจ้า หลงในตี้นี้บ่ใจ้หลงแค่ความฮักระหว่างหญิงสาวกับชายหนุ่ม แต่ความหลงเนี่ยมันหลงไปในอำนาจของยศถาบรรดาศักดิ์ อำนาจของเงินทอง หลงไปในอำนาจของมิตรภาพ หลงไปในเรื่องของความปรารถนาเรื่องเพศ หลงไปในเรื่องของก๋านยอมรับ หรือเรื่องอื่นใดก็แล้วแต่ ถ้าหลงไปโดยตี้บ่มีปัญญาพิจารณาแล้วกระทำสิ่งเหล่านั้นไปนะ โดยเพื่อหื้อได้มาในสิ่งเหล่านั้นอันบ่ถูกต้องต๋ามทำนองคลองธรรม ผิดศีลธรรม อันนั้นคือความหลงแต๊ เป๋นความหลงตี้น่าเศร้าใจ๋เหลือเกินว่ามนุษย์คนเฮาเป๋นกั๋นอย่างนั้น โดยขาดก๋านพิจารณานะ บ่มีสติระงับยับยั้งก่อนนะ ตี้เฮาจะหลงไปทำสิ่งเหล่านั้นว่าควรกับบ่ควร บางเตื้อก็จิตใจ๋ป่อยหื้อมันล่องลอยไป กึ๊ดเถิงอดีต กังวลไปในอนาคต ก็เป๋นความหลงนะญาติโยมตั๋วนี้นะ ถ้าเป๋นแนวปฏิบัติเนี่ย นักปฏิบัติจะต้องดูตั๋วนี้หื้อดี ไปหื้อจิตใจ๋ของเฮาเนี่ยมันหลงไป กึ๊ดไป แต่ถามว่ามันจะหายไปก่อ ปุ้นเนาะ เป๋นพระอรหันต์ปุ้นเนาะ มันเถิงจะหาย โอ้ ก็ยังมายากแต๊ ก็ต้องบรรเทาอะญาติโยม เพราะมันเป๋นกิเลสขั้นละเอียด เป๋นอุทธัมภาคิยสังโยชน์ คือกิเลสตี้ร้อยลัดอยู่ในจิตใจ๋เฮาเนี่ย ความหลงเนี่ยนะ มันเป๋นโมหะ ต้องเป๋นพระอรหันตาปุ้นเนาะ เถิงตัดได้ แต่เฮาก็บรรเทาเบาบางได้ หื้อมีสติเหียก่อน แล้วก็ใจ๊ปัญญาพิจารณา จะเยียะหยังทุกสิ่งทุกอย่างหื้อปัญญาพิจารณา ส่วนมากแล้วเฮาจะเยียะหยังด้วยความอยากนั่นแหละ เอาความอยากเป๋นตี้ตั้ง ใผสักคนนึ่งไปจ่ายกาด ยกตั๋วอย่างง่ายๆ ความหลง ไปจ่ายกาด ใค่อยากอะหยัง อยาก ใค่อยาก เนี่ย ญาติโยม ใค่อยากอะหยัง คนเฮาใค่อยากตังนั้นน่ะ ถ้าบ่ใค่อยากมันบ่ซื้อ ก็เนี่ย เพราะว่าเฮาขาดปัญญาไง เฮาเอาความอยาก เอาโลภะไว้เป๋นตี้ตั้ง แต่ถ้าถามว่าซื้อด้วยปัญญา มันซื้ออย่างใด ซื้อด้วยสติ ก็เข้าไป เฮาก็จะถามว่า วันเนี้ยเฮาจะกิ๋นอะหยังตี้เป๋นประโยชน์ อันนี้คือปัญญานะ เออ เฮาจะกิ๋นอะหยังตี้เป๋นประโยชน์ แล้วเฮาจะเลือกผักไม้ไส้เครืออาหารต่างๆ เมนูตี้เฮาจะไปทำเนี่ย กึ๊ดเถิงประโยชน์มัน อันนี้เฮากิ๋นด้วยปัญญา บ่ใจ้โมหะ ส่วนมากแล้วบ่อั้นนะฮะ ไปแล้วอยากกิ๋นหยัง อยากกิ๋นอันนั้น หนมเส้นว่า อยากกิ๋นข้าวแต๋น อยากกิ๋นนั่นกิ๋นเนี่ย มันเป๋นสิทธิ์ตี้เฮาจะทำได้หมดอะ แต่ตั๋วนี้เปิ้นฮ้องว่าเป๋นโมหะ ความหลง เฮาจะอยู่กับความหลงกั๋นนักมากกว่า เนาะ อย่างไปซื้อรถ เอาง่ายๆ ใค่ได้รถคันใด เฮาก็จะเอารถคันงามๆ เปิงใจ๋ เปิงใจ๋สี เปิงใจ๋เครื่องยนต์ เปิงใจ๋เกียร์ เปิงใจ๋นวัตกรรมใหม่ๆ ยิ่งเปิ้นโฆษณามาดีๆ ราคาแปงเต้าใด เงินเฮาบ่ปอ เฮาก็ปากั๋นไปวางดาวน์ไว้นี้ แล้วก็ผ่อนนี้ บ่าเดี่ยวบ่ต้องมีดาวน์ก็มี บางบริษัทอะ โอ้ แค่เอา 13 หลักไปเป๋นเครื่องประกั๋น บ่ต้องเอาใผประกั๋นนัก สมัยก่อนใผใค่เป๋นนั้น หนี้ก็หื้อไปเป๋นนายหน้า ไปเป๋นขี้ข้า หื้อไปเป๋นนายค้ำประกั๋น ใผก็กั๋ว เอาไปมาบ่ต้องค้ำประกั๋น เอา 13 หลักค้ำประกั๋นไปเลย มันจะหนีไปบนโลกใบนี้มันก็โดนยับได้อี้นะ อันเนี้ยเปิ้นเน็ตเอาอย่างอี้แตนเนี่ย อ่ะ ก็เอา ก็ไปเอา ถามว่ามันผิดก่อ ก็บ่ผิด ญาติโยมตังหลาย เป๋นสิทธิของตั๋วเก่า แต่ความตุ๊กข์ตี้เกิดขึ้นจากก๋านตี้เฮาขาดก๋านพิจารณาว่า แต่ตี้จริงแล้วเนี่ย อาชีพก๋านงานเฮา เงินเดือนของเฮา ความจ๋ำเป๋นแต๊ๆ เนี่ย มันควรอยู่ในระดับไหน ระหว่างรถตี้เฮาจะไปซื้อเนี่ย จะซื้อรถกระบะคันนึ่งมือสองก็ปอตี้จะผ่อสภาพของมันนะ เงินจะสู้ได้บ่แปงล้ำ ฮู้ประวัติของรถปอสมควรเอี้ย โจคดีก็ได้เปิ้นบ่สมบุกสมบันรถนั้น ถอยออกมาใจ๊ ก็เป๋นประโยชน์สำหรับเหมาะกับตั๋วของเฮา อาชีพของเฮา รายได้ของเฮา ความเป๋นอยู่ หรือว่าปอจะมีเงินเอารถมือนึ่งไปเลย เอามือนึ่งไปเลย ใจ๊ก๋านใจ๊งานมอกปอดีของเฮาเนี่ย ต๋ามงาน อันนี้ก็โอเค บ่เป๋นหยัง แต่เมื่อใดก็ต๋าม อ๋อ รายได้ก็น้อย ความจ๋ำเป๋นก็บ่มีหยังนัก ไปซื้อรถคันนึ่งเป๋นล้าน 2 ล้าน แล้วก็บ่ได้ใจ๊ประโยชน์หยัง ขับไปโก้ๆ อันเนี้ยมันก็แน่นอนละ เป๋นเรื่องของโมหะละ ญาติโยมตังหลาย อันนี้ก็ยกตั๋วอย่างหื้อฟัง แต่ก็บ่ได้ห้าม เพราะว่ามันเป๋นสิทธิของเฮา แต่เฮาอู้ในเรื่องของธรรมะหื้อฟัง นี่แหละญาติโยมตังหลายว่า หื้ออยู่กับปัจจุบันเน่อ ศรัทธาญาติโยม บ่าไปพะวงกึ๊ดเถิงสิ่งตี้มันผ่านมาแล้วในอดีต แล้วเฮาก็บ่กึ๊ดไปในอนาคตว่ามันจะเป๋นอย่างใด หื้อทำอยู่ในปัจจุบันวันนี้ปอละ อยู่กับสิ่งตี้นี่ แก้ไขปัญหาตี้นี่เป๋นหลัก วางแผนอนาคต บ่ใจ้เป๋นสิ่งตี้ห้าม แต่ก็ยืดหยุ่นได้ อดีตประสบก๋ารณ์ตี้ผ่านมาดีฮ้าย เป๋นแค่ประสบก๋ารณ์ เป๋นแค่ครูสอนเฮา เป๋นข้อมูลตี้สอนเฮาตะอะ แต่บ่ดีเก็บมาทำร้ายจิตใจ๋เฮา นี่แหละศรัทธาญาติโยมตังหลาย ภัทเทกรัตตสูตร อยู่กับปัจจุบัน แม้เพียงราตรีเดียวบุคคลนั้นก็น่าชื่นชม แม้ว่าจะเป๋นโยมฆราวาส อยู่ด้วยศีลห้า อยู่ด้วยปัจจุบันอารมณ์ เฮาจะบ่หลงบ่ลืม เฮาจะใจ๊ชีวิตด้วยความบ่ประมาท และเดินต๋ามตางของพระอริยเจ้าอย่างพระสัมมาสัมพุทธเจ้าได้ แล้วก็แม้แต่พระสงฆ์องค์เณรก็มีสติปัจจุบัน บิณฑบาต ก๋านทำกิจวัตรประจ๋ำวัน ดูแล ระมัดระวังเรื่องกิเลสของตั๋วเก่า เป๋นงานหลักเลย พระสงฆ์องค์เณรเฮาเนี่ย ก๋ำจัดกิเลสเป๋นงานหลักของเฮา อันนั้นก็มีสติอยู่กับปัจจุบันนี่แหละ อันนี้ก็ขึ้นจื้อว่า เป๋นผู้อยู่ เป๋นตุ๊ เป๋นพระ เป๋นเณร เป๋นนักบวช แม้เพียงราตรีเดียว ก็ขึ้นจื้อว่าเป๋นเนื้อนาบุญของญาติโยมได้ ท้ายตี้สุดเนี่ย อาตมาได้นำเอารายก๋านมาอู้กับจ๋ากับศรัทธาญาติโยมเนาะ เหลือเวลาน้อยหำละ โอ้ย ลืมผ่อนาฬิกาไปหน้อย เหลือ 5 นาที อ่ะ ใผจะโทรเข้ามา ญาติโยมตังหลาย เจริญปอนตั๊กตายกั๋น 063 839 9309 เนาะ ฟังอยู่ตางใด 063 839 9309 เนาะ โทรกั๋นเข้ามาได้เนาะ อันนี้ก็ได้อู้ได้จ๋า ได้ตั๊กได้ตายกั๋น ปี้น้องศรัทธาญาติโยม อยู่กั๋นตังใด บ้านเหนือบ้านใต้ อยู่จังหวัดเจียงใหม่ จังหวัดลำปาง จังหวัดเจียงฮาย ตังแม่ขะจานก็ดี จังหวัดละปูนก็ดี ได้ฟังน้ำฟังธรรม ฟังก๋านบรรยาย ใค่ฟังเรื่องอะหยัง ครั้งต่อไปก็บอกมา ก็จะไปค้นคว้า แล้วก็จะนำมาเรียบเรียง มาอู้มาจ๋าศรัทธาญาติโยมได้เนาะ อันนี้ก็เป๋นช่วงเวลาดีๆ หื้อกับศรัทธาญาติโยมหมู่เฮาทุกๆ ท่าน ได้สดับรับฟังธรรม อยู่กับปัจจุบันมันดีเนาะ อยู่กับปัจจุบันมันดี ศรัทธาญาติโยมตังหลายสบายใจ๋ บ่ต้องกึ๊ดหยังนัก ปลงวางหื้อมันนักๆ จีวิตนี่มันเป๋นตุ๊กข์มาแล้ว ผ่านมาก็ผ่านไปเหีย มีหยังอะ ตราบใดตี้เฮายังยึดมั่นถือมั่นในขันธ์ห้าอยู่นะ ในรูปในร่างกายในจิตใจ๋ว่าเป๋นเฮาเป๋นของเฮา เฮาก็จะเวียนว่ายต๋ายเกิดอยู่อี้ แต่ถ้าใผมีปัญญานะ ก้อนธรรมของพระสัมมาสัมพุทธเจ้าได้ว่า โอ้ ก๋ายก็บ่ใจ้เฮา ใจ๋ก็บ่ใจ้เฮานะ พิจารณาถ่องแท้ พยายามลดละเลิกกิเลส ฆ่ากิเลส ละกิเลสไปจ๋นหมดเสี้ยงจากขันธสันดานจิตใจ๋เฮาละ เมื่อนั้นเฮาก็บ่มีเจื้อในใจ๋ บ่มีเจื้อในใจ๋ก็เปรียบเตียมไปก็เหมือนกับไข่นะ ไข่สาย ไข่ตี้มันบ่มีเจื้อ ต่อหื้อเอาไปฟักอย่างใด ไข่นั้นก็บ่เป๋นตั๋วเป๋นตนขึ้นมาได้ บ่เป๋นลูกไก่ บ่เป๋นลูกเป็ด ลูกนกสักอย่างนะ อันนี้ก็เหมือนกั๋น พระอรหันตเจ้าเปิ้นถึงเป๋นผู้ตี้บ่มีเจื้อตี้จะไปเกิดเป๋นมนุษย์ เป๋นสัตว์ เป๋นสิ่ง เป๋นเตวดา บ่เวียนว่ายต๋ายเกิดแหมแล้ว ป๊นจากความตุ๊กข์ ป๊นจากความยึดมั่นถือมั่นตังปวงตังหลายแล้ว ซึ่งกว่าเฮาจะเถิงขนาดนั้นก็ก้อยเทาะก้อยขัดก้อยทำไป ญาติโยมตังหลาย ไปหื้อมันป้อ ยิ่งป้อก็ยิ่งนัก ยิ่งนักก็ยิ่งหื้อเฮาได้เวียนว่ายต๋ายเกิดเป๋นระยะเวลาเมิน และความตุ๊กข์เหล่าเนี้ยก็จะเป๋นภัยใหญ่ในวัฏสงสาร แล้วก็เป๋นเหตุปัจจัยหื้อเฮานั้นต้องมีแต่น้ำต๋า มีแต่ความทุกข์ระทมเศร้า โดยตี้เฮาหาหนตางแห่งความป๊นตุ๊กข์บ่ได้นะ ศรัทธาญาติโยมตังหลายเนาะ ก็คงจะมาช่วงต๊ายๆ ตรงนี้ละเนาะ ศรัทธาญาติโยมก็บ่น่าจะมีใผโทรเนาะวันนี้เนาะ อนุโมทนาบุญกับทุกๆ ท่านทุกคน ก็ขอคุณของพระรัตนตรัย คือพระพุทธเจ้า พระธรรม พระสงฆ์ ศีลธรรมกรรมฐานครูบาอาจ๋ารย์เจ้า จงได้รวมกั๋นเป๋นตบะเตจะ พละอานิสงส์ เป๋นเหตุปัจจัยปกห่มฮักษาศรัทธาสาธุชนญาติโยมทุกๆ ท่าน หื้อได้อยู่ร่มเย็นเป๋นสุข อายุมั่นแก่นยืนยาว ก็ทุกท่านได้ลืมต๋าอ้าปากได้ มีเงินเก็บ เงินกิ๋น เงินใจ๊ บ่ลำบากอันใด ขอหื้อได้นำธรรมกำสอนพุทธเจ้าได้เจริญตึงตางโลก ตางธรรม หื้อได้มีความสุขทุกท่านทุกคน เจริญด้วยอายุ วรรณะ สุขะ พละ จงได้ดวงต๋าหันธรรม เถิงฝั่งมรรคผลนิพพานโดยเร็วพลันทุกท่านทุกคนด้วยเทอญ